సింపుల్గా చికెన్ దమ్ బిర్యానీ చేసుకునే విధానం చూద్దామా. దానికి కావలసిన పదార్థాలు: పసుపు, గరం మసాలా, ధనియాల పొడి, సాల్టు, అల్లం చిన్నిపాయ పేస్టు, పెరుగు, కారము, పచ్చిమిర్చి, పుదీనా, కొత్తిమీర. చికెన్ని మ్యాగ్నేట్ చేసుకోవాలి. పెరుగు 1 కప్పు, కారము 2 టేబుల్ స్పూన్స్, మనకి సరిపడినంత కారము, మీరు తినేంత వేసుకోవాలి. పచ్చిమిర్చి, ధనియాల పౌడర్ 2 టేబుల్ స్పూన్లు, గరం మసాలా 1 టేబుల్ స్పూన్, పసుపు 1/2 టేబుల్ స్పూన్, అల్లం చిన్నిపాయ పేస్ట్ 2 స్పూన్లు. సాల్ట్ తగినంత, తర్వాత మళ్ళీ చూసుకొని వేసుకోవచ్చు. దీన్ని బాగా కలిపి మ్యాగ్నేట్ చేసుకొని మనం ఫ్రిడ్జ్లో 1 గంట పాటు ఫ్రిడ్జ్లో పెట్టాలి. కొత్తిమీర చల్లుకొని ఫ్రిడ్జ్లో పెట్టేద్దాం. బియ్యం నేను 1 కప్పుతోటి 4 కప్పులు తీసుకున్నాను. 4 కప్పుల బియ్యాన్ని కేజీ చికెన్ తీసుకున్నాను. రైస్ కూడా చూడండి, మనం బిర్యానీ రైస్ తీసుకోవాలి. విత్ గ్లాస్ ఈ కప్ తోటి 4 కప్స్ తీసుకున్నాను. వీటిని బాగా కడిగి 2 సార్లు శుభ్రంగా కడిగి గంట పాటు నాననిద్దాం. తర్వాత మనము ముందర అన్నం వండుకోవాలి కాబట్టి ఎసురు పెట్టేసి దాంట్లో బిర్యానీ మొగ్గ ఇవన్నీ వేసేసి, బిర్యానీ ఆకు, ఆయిల్, సాల్ట్, ఆయిల్ 2 టేబుల్ స్పూన్ దాకా వేసేసి బాగా తెల్లనిద్దాం. స్టవ్ హైలో పెట్టేసుకొని మనం చికెన్ మ్యాగ్నేట్ చేసుకున్న చికెన్ని ఇప్పుడు ఆయిల్ వేసుకొని గిన్నె పెట్టేసి మందపాటి గిన్నె తీసుకొని ఆయిల్ వేసి లవంగాలు వేసి, అది ఆయిల్ కాగిన తర్వాత చికెను వేసేద్దాం. బాగా కలిపి ఇది కొంచెం బాగా మగ్గనివ్వాలన్నమాట. మూత పెట్టేసి సిమ్లో ఉడకనిద్దాం. ఇక్కడ వాటర్ తెరులుతున్నాయి చూడండి. మనకి ఇప్పుడు రైస్ వేసేసుకుందాం. రైస్ కూడా మనం పూర్తిగా ఉడకనివ్వకూడదు. సింపుల్గా అండి, మన ఇంట్లో ఉన్న వస్తువులతోటే మనం దేనికి పరిగెత్తకుండా సింపుల్గా చేసుకునే విధానం చూపిస్తున్నాము. దమ్ బిర్యానీ చూడండి, చికెన్లో వాటర్ వచ్చేసింది కొంచెము.
వాటర్ వచ్చి ఈ వాటర్ అంతా కొంచెం ఇంకిపోయిన దాకా మళ్ళీ మూత పెట్టేసి ఉడకనిద్దాం. ఇక్కడ కూడా రైస్ ఉడుకుతుంది చూడండి, తెరులుతున్నాయి. సాల్ట్ కొంచెం తక్కువ అనిపించింది నాకు, అందుకని సాల్ట్ వేస్తున్నాను. కొంచెం కొబ్బరి పొడి కూడా యాడ్ చేసుకున్నాము. రైస్ కూడా మనకి దగ్గరకు వస్తుంది. ఇంకా కొంచెం అయిపోయిందండి. మనకి రైస్ పట్టుకోవడంతో కొంచెం ఇరిగినట్టు వచ్చేస్తే మనకి ఉడికినట్టేనమాట. ఇంకా దీన్ని తీసేసి మనం ఈ చికెన్ ఉడుకుతుంది కదా దాని మీద పైన చల్లేద్దాం. ఇలా మొత్తము చికెన్ మీద కప్పేసేయాలి. ఇలా పువ్వు వస్తుంది మనకి, అది వేసాం కదా, అది తీసేద్దాం. సెవెంటీ 70% ఉడికితే సరిపోతుందండి మనకి. ఇక్కడ మగ్గిద్ది కాబట్టి బాగా పొడి పొడిగా ఆడితే బాగా వస్తుంది రైస్. చూడండి, మొత్తం కప్పేసాను. ఇప్పుడు దీని మీద కొత్తిమీర, కొంచెం లైట్గా పుదీనా, కొత్తిమీర చల్లుకుందాము. మీకు ఇష్టమైతే ఆనియన్స్ కూడా మనము ఎర్రగా డీప్ ఫ్రై చేసుకొని చల్లుకోవచ్చు. మాకు ఆనియన్స్ తినరు కాబట్టి నేను వేయట్లేదు. మీకు ఇష్టమైతే వేసుకోండి. ఇట్లా మూత పెట్టేసి మనము హాట్ వాటర్, ఇందాక రైస్ వండుకున్నాము కదా, ఆ హాట్ వాటర్ అందులో పెట్టేశాను అన్నమాట. మూత మీద ఆ ప్లేట్ మీద పెట్టేసి సిమ్లో 10 minutes ఉంచితే సరిపోతుంది. చూడండి, ఒకసారి చూద్దాం. అయిపోయింది. దమ్ బిర్యానీ రెడీ. ఇప్పుడు మనం నెయ్యి వేసుకుందాం. పైన 4 tablespoons నెయ్యి వేసుకొని, నిమ్మకాయ, ఒక నిమ్మకాయని కట్ చేసి నిమ్మకాయ పిండుకుందాం. ఇలా కొంచెం పైన అట్లా అనేసి చూడండి ఎంత బాగుందో. చూస్తుంటేనే నోరు ఊరిపోతుంది. రెడీ, దమ్ బిర్యానీ రెడీ. చూస్తుంటేనే నోరు ఊరిపోతుంది కదండి.